ރޮކް މިއުޒިކުތަކުގަ އުޅޭ މީހުންގެ ހަޔާތަށް ތިޔަބޭފުޅުން ބައްލަވާލައްވާ. އެމީހުންގެ ތެރޭގަ ތިބޭނީ މަސްތުވާ އެއްޗިއްސާ، ރާޔާ، ޒިނޭޔާ އެއްޗިހިގަ ގެއްލި ހަލާކުވެފަ ތިބި މީހުން. ލިވާތުގެ ފާހިޝް އަމަލު މީހުންގެ ކުރިމަތީގަ ކުރާ މީހުން. އެ ހަޑިހުތުރު ކަންތައްތަކަށް ރިވާޖުދީ، އެކަންކަން ޒީނަތްތެރި ކުރުމަށްޓަކާ ދުނިޔޭގެ މީޑިއާއިން މަސައްކަތް ކުރާ މީހުން. ތިޔަބޭފުޅުންނަށް ސުވާލު އުފެދިދާނެ، މީ އަނެއްކާ ކޮންކަހަލަ ވާހަކައެއް؟ އަޅުގަނޑުމެން މުސްލިމުންގެ ވާހަކައެއް ނޫންހޭ ދައްކަން ޖެހޭނީ. މީ ދުނިޔޭގަ އުޅޭ ބޮޑެތި ކާފަރުންގެ ވާހަކަ މި ދައްކަނީ. އެހެން ނަމަވެސް އިނގޭތޯ އަޅުގަނޑުމެންނަށް ދައްކަން ޖެހޭ ކަމަކީ، މިއުޒިކް ކުޅުންތެރިން، އަޅުގަނޑުމެންގެ މި މިއުޒިކް ކުޅުންތެރިން، މިއުޒިކާ ލަވަ ދަސްކޮށް އުޅެނީ ކޮންތާކުންތޯ؟ ރަނގަޅުވީ ކާފަރުންގެ ވާހަކަ. އެހެންނޫންތޯ ވާނީ؟ މިއުޒިކަކީ ވެސް ކާފަރުންގެ އެއްޗެއް، މުސްލިމުންގެ އެއްޗެއް ނޫން. އެހެން ނަމަވެސް އަޅުގަނޑުމެންގެ މި މިއުޒިކް ކުޅުންތެރިން ނަމޫނާއެއްކަމުގަ ބަލަނީ، އެބައިމީހުންގެ އިމާމުން ކަމުގަ އެބައިމީހުން ބަލަނީ، މިއުޒިކުގަ މަޝްހޫރުވެފަ ތިބި މިއުޒިކު އިމާމުން. ފްރެޑީ މާކަރީ ކަހަލަ ބޮޑެތި އިމާމުން މިއުޒިކުގަ، ނުވަތަ ރޭމްސްޓެއިން ކަހަލަ މަޝްހޫރު މީހުން، ހަޑިހުތުރު ފާހިޝް އަމަލު ކުރަމުންދާ މީހުން. މިބައި މީހުންނަކީ މި މީހުންގެ އިމާމުން. އެހެންވީމަ މި ވާހަކަ އަޅުގަނޑުމެން ދައްކަން ޖެހޭ. އަޅުގަނޑުމެންގެ މިއުޒިކް ކުޅުންތެރިން ނަމޫނާއެއްކަށް ބަލަނީ އެމީހުން. އެމީހުން ލާގޮތަށް ލަނީ، އެމީހުން ކާގޮތަށް ކަނީ، އެމީހުން އުޅޭ ގޮތަށް އުޅެނީ، އެބައިމީހުން ޑްރެސް ކުރާ ގޮތަށް ޑްރެސް ކުރަނީ، ލިބާސް ވެސް ލަނީ. އެހެންވީމާ އޭގެ ތެރެއިން ކުރިއަރަމުން ތަރައްޤީވަމުން ގޮސް އެމީހުންނަކީ މިމީހުންގެ ދިރިއުޅުމަށް މަގުދައްކާ ބައެއްކަމަށް މިބައިމީހުން ގަބޫލުކުރޭ. ގަބޫލުކުރާތީ ނޫންތޯ؟ އެބައިމީހުން ބުނެފައިވާ ބަސްތަކަށް ދާންދެން ނަގުލުކޮށްގެން އެއަށް އަމަލުކުރަމުން އަޅުގަނޑުމެންގެ ޒުވާނުން އެބަ އާދޭ. ހަމަ މި މިއުޒިކާ ލަވައިގެ ތެރެއިން މިކަހަލަ ފާހިޝް ކަންތައްތައް ނޫން، އިތުރު އެއަށްވުރެ މާނުބައި ކަންތައްތައް އުފެދިފައި އެބަހުރި. މިސާލަކަށް އަޅުގަނޑު ދެންމެ މި ނަން ކިޔާލި މީހުންގެ ނަކީ ލިވާތު ކުރާ މީހުން، މަސްތުވާ ތަކެތީގެ އަޅުވެތިވެފަ ތިބި މީހުން. ހުރިހާ ފާހިޝް ކަންތައްތައް ކޮށްގެން އެ ބަލިތަކުގަ މަރުވެ ގޮއްސަ ތިބި މީހުން. އެކަމަކު، އަޅުގަނޑުމެންގެ ޒުވާނުންގެ ތެރެއިން އެބައިމީހުން ފޮލޯ ކުރާ މީހުން، އެބައިމީހުންނަށް ތަބާވާ މީހުން، އެބައިމީހުންގެ ސުންނަތްތަކަށް ތަބާވާ މީހުން، އެއާ އެއްގޮތަށް އަމަލު ކުރާ ޒުވާނުންތައް ބައިވަރު ފެނޭ. އެހެންވީމަ، މި މިއުޒިކަކީ ވަރަށް ނުރައްކާތެރި ދަރަޖައަކަށް އިންސާނާ ގެންދާނެ އެއްޗެއް. ނިފާގު ކީއްކުރަންތޯ؟ ނިފާގުގެ ތެރެއިން ގޮސް ކުފުރާ ހަމައިން އިންސާނާ ގެންދާ އެއްޗެއް މިއުޒިކަކީ. އެހެންވީމަ މިއުޒިކުގެ ތެރެއިން މި ޑެތް މެޓަލްއޭ މި ކިޔާ ވައްތަރުތަކަކީ، އޭގެ ސަބަބުން އެ މިއުޒިކަށް ވަދެގެން ގޮސް އަޅުގަނޑުމެންގެ ތެރޭގަ މި ދިވެހިރާއްޖޭގަ ސައްތައިން ސައްތަ މުސްލިމު ގައުމުގަ ސެޓަނިކް ގްރޫޕް އުފެދިފަ އޮތީ، ޝައިޠާނިކް މިއުޒިކް ގްރޫޕް. މީގަ ކިޔާ ލަވަތަކާ، ބަނދިތަކާ، ޅެންތަކަކީ ޝައިޠާނާއަށް އަޅުކަން ކުރުމާ، ޝައިޠާނާއަށް އިޙްތިރާމް ކުރުމާ، ޝައިޠާނާ ދެކެ ލޯބިވުމަށްޓަކާ ކިޔާ އެއްޗެއް. ރަލާ މަސްތުވާ ތަކެއްޗާ އެކުގަ ޝައިޠާނާ އެކުގަ ޤިޔާމަތް ދުވަހު މަޙްޝަރުވެގެން ޖަހަންނަމަށް ދާ ބުނާ، ދުލުން ބުނާ މީހުން އެބަ އުޅޭ މީހުންގެ ތެރޭ. އަޢޫޛު ބިއްލާހި މިން ޛާލިކް. މިހާ ހިސާބަށް މި ފާޙިޝް ކަންތައްތައް ގޮސްފައިވޭ. އަދި އަޅުގަނޑަށް ޚަބަރު ދިން ގޮތުގަ މީގެ މި ޑެތް މެޓަލްގަ އުޅުނު ނުވަތަ ޝައިޠާނިޒަމްގަ އުޅުނު މީހަކު، ކުއްޖަކު ބުނެދެނީ، މިބައި މީހުންގެ ތެރޭގަ ސީދާ ތިމަންމެން ޝައިޠާނާއަށް އަޅުކަން ކުރުމަށްޓަކާ ވަގުތު ހަދާގެން، އުއްބައްތި ޖަހާގެން، ދިއްލާގެން، ޚުޝޫޢު ޚުޟޫޢާއެކުގަ، އިޚްލާޞްތެރިކަމާއެކުގަ މަޑުމަޑުން ތިބޭ ކަލިމަތަކާ އެއްޗެހި ކިޔާ ހަދަމޭ. އެހެންވީމަ، މިބައި މީހުން ބޭނުން ވަނީ މިއަދު މިއުޒިކު ޙަލާލޭ ކިޔާގެން އުއްމަތުގަ މިކަހަލަ ޝައިޠާނީ ގުރޫޕްތައް ވެސް އުފައްދަން. ބައްލަވާ. މި ސަޓަނިކު ގުރޫޕުތައް، މި ޝައިޠާނިކު ގުރޫޕުތަކުގަ ހަމައެކަނި މި ލަވަކިޔާ ބައެއް ނޫން. އެކަމަކު މިއުޒިކު މިބައި މީހުންގެ ވެސް އަސްލަކީ. މީ ދީނަކީ، މީ މިއްލަތަކީ، މީ މަޒްހަބަކީ. ކީރިތި ރަސޫލާއެއް ނޫން އެމީހުންގެ އިމާމަކީ. މި ބަޔާންވެ ދިޔަ ކަހަލަ ޝައިޠާނީ މީހުން. އެމީހުން ބޭނުން ވަނީ ޑެތުވެގެން އުޅެން. އާދައިގެ އިންސާނުން އުޅޭހެން އުޅެގެން ނުވެ، ޑެތުވެގެން އުޅެން ޖެހޭނެ. މީހާގެ މުރޫއަތް ހަލާކުވެ ގެއްލި އީމާންކަމަކީ ކޯއްޗެއްކަމެއް ނޭނގެ. އެހެންވީމަ، ތިމާގެ ބުރުސޫރަ ބިރުވެރި ގޮތަކަށް ހަދާގެން، ތިމާ ދިރިއުޅޭ ތަންތާގަ ޝައިޠާނީ ޖިންނި ޝައިޠާނުގެ ފޮޓޯތަކާ އެއްޗެހި ތައްކޮށްގެން، އެ އެއްޗިއްސަށް އަޅުކަންކޮށްގެން، އެއާ އެކުގަ ދިރިއުޅޭ މީހެއްކަން ދައްކަނީ. ހަށިގަނޑުގެ އެތަން މިތަން ތޮރުފާ ބޯލްޓު އަޅުވާ ނަޓު އަޅުވާގެން މި މީހުން އުޅެން ވަނީ. މި ދަރަޖައަށް ޝައިޠާނާ މިއުޒިކުގެ ޒަރީޢާއިން އަޅުގަނޑުމެން މުސްލިމު އުއްމަތްތައް ހަލާކުކޮށްފި. އޭގެ އިތުރަށް މިއުޒިކުގެ ތެރޭ މަޝްހޫރުވެފައިވާ ބައެއް މީހުން، ޑޭވް މުސްޓޭން ކަހަލަ، މާލިން މޭންސަން ކަހަލަ މީސް މީހުން، އައްލާހުގެ އިލާހުވަންތަކަމާ މެދު އިންކާރުކޮށް، އުލޫހިއްޔަވަންތަކަމަށް ދަޢުވާކޮށްފަ އެބަތިބި. މި އެއްޗިހި ގަބޫލުކޮށް މިއަށް އީމާންވާ މީހުން އަޅުގަނޑުމެންގެ ތެރޭގަ އެބައުޅޭ. އެހެންވީމަ، ތިޔަބޭފުޅުން ފެނިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެންގެ މި ބައެއް ތަންތާގަ ބާއްވާ ޝޯތަކުގަ މި މީހުން އެބަ ޝޯ ބާއްވާ. ސަންދޯކުގަ ނިދާ. ޝައިޠާނީ، މި ޝައިޠާނާގެ ނިޝާންތަކާ އޭނާގެ ކަލިމަތަކަށް، އެ ޝިޢާރުތައް އުފުލުމަށްޓަކާ މަސައްކަތްކޮށް ހަދަމުން އެބަ ގެންދޭ. މި ހިސާބަށް މިއުޒިކު އިންސާނާ މަގުފުރައްދައިގެން ގެންދާނެ. އެހެންވީމާ ޢިލްމުވެރިން ވިދާޅުވަނީ، މިއުޒިކުގެ ތެރެއަށް ވަންނަ މީހާ އޭނައަކީ ނުރައްކާތެރިކަމެއް ހުރި މީހެއް. އޭނާ އޭގެ ތެރެއަށް މަޑުމަޑުން ވަދެގެން ދަމުން ގޮސް އޭނާ ނިފާގާ ހަމައަށް ކުފުރާ ހަމައަށް އޭނާ ގެންގޮސްދާނެ. އެހެންވީމާ މިއުޒިކަކީ ހިތުގަ ނިފާގު ފަޅުވާ އެއްޗެއް. އެހެން ނަމަވެސް، ހުރިހާ އެންމެން އެއްވަރު ނުވި ނަމަވެސް، ޢިލްމުވެރިން ވިދާޅުވަނީ، ކިތަންމެ ކުޑަކޮށް އަޑުއެހިޔަސް، މެދުމިނަކަށް އަޑުއެހިޔަސް، ގިނައިން އަޑުއެހިޔަސް، މިއުޒިކާ ލަވައިގަ އެމީހަކު އެ ހިއްސާލާ މިންވަރަކަށް އެމީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޢީދު ޙައްޤުވެގެންވޭ. އެހެންވީމަ، ކްލާސިކަލް މިއުޒިކް ނުވަތަ އާދައިގެ މިއުޒިކް އަޑުއަހާ މީހާއަށްވެސް، وَمِنَ النَّاسِ مَن يَشْتَرِي لَهْوَ الْحَدِيثِ، މި އާޔަތުގައި މިވާ ވޭންދެނިވި ޢަޒާބުގެ ވަޢީދުން ކޮންމެވެސް ވަރެއް އަންނާނެ. ހަމަ އެގޮތަށް މީގަ ބޮޑުވަމުން ދާވަރަކަށް، ނުބައިވަމުން ދާވަރަކަށް އެމީހާގެ މައްޗަށް ވަޢީދު ބޮޑުވެގެންވޭ. އެހެންވީމަ، އަޅުގަނޑު ގާތްގަނޑަކަށް އަޅުގަނޑުމެންގެ މި ޤައުމުގެ މިއުޒިކް ކުޅުންތެރިންގެ، މިއުޒިކް ކުޅެ ލަވަކިޔާ މަޝްހޫރު ރަނގަޅަށް އެކަން ކޮށްފައި ތިބި މީހުންގެ ތެރެއިން 10 ވަރަކަށް ޒުވާނުންނާ އިންޓަވިއު ކުރި. ހުރިހާ އެންމެން އިއްތިފާގުވެ، ހުރިހާ އެންމެން އިއްތިފާގުވެ، މީ ﷲ ގެ ޛިކުރުން ކަނޑައެޅިގެން މަނާކުރާ، އެ ކަލާނގެ ހަނދުމަކުރުމުން މީހާ މަޙްރޫމް ކުރާ، ދީނީ ވާޖިބުތަކަށް ރައްކާތެރިވުމުން މުޅިން މަޙްރޫމް ކުރާ އެއްޗެއް ކަމަށް އެބައިމީހުން އެންމެން އެއްބަސްވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިން ހަނދުމަކުރުމަށް ދަތިކަމާ އުނދަގޫކަން. އަދި މި މިއުޒިކްގަ ކުރިއަރާފައިވާ މީހުން ބުނާ އެއްޗަކީ، ތިމަންމެނަށް ޤުރުއާން އެއްގޮތަކަށް އަޑެއް ނީވޭ. އެ އަޑު އިވުނަސް ބޮލަށް އުނދަގޫވޭ. އަދި ކިޔެން އެ ނިއްވާލަން ވެސް އަމުރު ކުރެވޭ. ޤުރުއާން ޖަހާ ތަނެއްގަ ނީނދެވޭ. އެހެންނޫންތޯ ވާނީ؟ ޝައިޠާނާއެއް ނީންނާނެ ޤުރުއާން ޖަހާ ތަނެއްގަ، ބަންގި ގޮވާ ތަނެއްގަ ފިލަން ދާނެ. އެ ހިސާބަށް މި ބައި މީހުން ގޮއްސަ. އެ ހިސާބަށް މިއުޒިކް އެބަ އިންސާނާ ގެންދޭ. އެހެންވީމަ، ކުޑަކޮށް މީގަ ހިއްސާލާ މީހާ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ވަޢީދުން ހިއްސާއެއްވޭ. އޭގެ ވަރަށް ބޮޑު ހެއްކެއް އަޅުގަނޑުމެންގެ ތެރޭގަ މިއުޒިކް ކުޅެމުން ދިޔަ މީހުންގެ ތެރެއިން، މިއުޒިކް ކުޅެމުން ދާ މީހުންގެ ތެރޭގަ ރަނގަޅު އެބަތިބު ނަމާދު ކުރާ މީހުން، ﷲ ގެ އެއްކައުވަންތަކަން ޤަބޫލު ކުރާ މީހުން، އިސްލާމު، މި ކުފުރުގެ ދަރަޖައަށް ނުދާ މީހުން، ނިފާޤުގެ ދަރަޖައަށް އަދި ނުދާ މީހުން. އިޚްލާޞްތެރިކަމެއް ހުރީތީވެ ފަރުޟު ފަސް ނަމާދު ކުރޭ. އެހެންވެސް ރޯދަ ހިފާ ހެޔޮކަންތައްތައް ކުރޭ، ރާބުއިމަށް އިންކާރު ކުރޭ. އެހެން ނަމަވެސް، މިބައި މީހުންގެ ކަލިމަތަކާ، މިބައި މީހުންގެ ވާހަކަ އަހާލީމަ ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ދިވެހިރާއްޖޭގަ މި މިއުޒިކު ޙަލާލޭ ކިޔާ، އެ ކިޔާދިނީމަ އެ ގަބޫލުކޮށްގެން ގޮސް ކުޅޭ މިއުޒިކުތަކުގެ ޙާލު ހުރިގޮތް. ދިވެހިރާއްޖޭގެ ރިސޯޓްތަކުގަ އެއްވެސް ޝޯއެއް ނުދާނެ ތަނެއްގަ ރަލާ މަސްތުވާ އެއްޗެހި އަދި ރާ އަންހެން ކުދިން ހިލޭ ލިބެން ނޯންނަ. ރިސޯޓްތަކުގެ ބާތައް ހިލޭ ދޫކޮށްލެވިފަ ވަނީ މިއުޒިކް ގްރޫޕްތަކަށް. ޝޯއެއް އޮންނަ ކޮންމެ ރެޔަކީ އެތަނުގަ ރާބޮއެ މަސްތުވެ ހަލާކުވެގެން ދާ އެއްޗެއް. މީ ކޮންބައެއްތޯ؟ މުސްލިމު. އެހެންވީމާ ލަވަޔާ މިއުޒިކް ވެއްޖެއެއް ނޫންތޯ ރަނގަޅު އެއްޗަކަށް، ޙަލާލު އެއްޗަކަށް ހަދަން ގަދަކަމުން ވެސް. ހަމަ އެގޮތަށް މީ ކޮންމެ ރިސޯޓްތަކަށް އަޅުގަނޑުމެން ދާކަށް ނުޖެހޭ، އަޅުގަނޑުމެންގެ ވަށައިގެން މިއޮއް ޝޯ ބޭއްވުމަށް ތައްޔާރުކުރެވިފައިވާ ތަންތަން. އަލިމަސް ކާނިވަލުގަ ބާއްވާފައި ޝޯއަކާ މެދުގަ އަޅުގަނޑު ހަވީރު ނޫހުން ނުވަތަ ކޮންމެސް ނޫހަކުން އަޅުގަނޑު ކީ މެލޭޝިޔާގަ ހުރެ އަޅުގަނޑު އަންތަރީސްވި. ދުވަހަކުވެސް ހިތަށް ނާރާ އެބައިމީހުން މިތަނުގަ ރޯމާ ދުވާލު ނުވަތަ ރޭގަނޑު ހުރިހާ އެންމެން ކުރިމަތީގަ މިއުޒިކު ކުޅެ ލަވަކިޔުމަށްޓަކާ ޒުވާން އަންހެން ކުދިންނާ ފިރިހެން ކުދިންނާ އެއްވެ އެތާ ތެރޭގަ ބަންދުކޮށްގެން އޮރިޔާން ހާލު ނިވާނުވާ ގޮތަށް ނަށާ، އޮޅުލާ، މަސްހުނިވެ، ގުޅަވެރިގެން ތިބެ، މަސްތުވާ އެއްޗެއް ބޭނުންކޮށް ތަޅާފޮޅާ ވަޅިއަޅާ ހިސާބަށް ކަންތައްތައް ދާނެކޮށް، އެ ހިސާބަށް ހިނގައްޖެ މިއުޒިކާ ލަވަ. އަދިވެސް އަޅުގަނޑުމެން ނުކުންނަންވީ އަޞްޙާބޭކަލުން، ނަޢޫޛުބިއްލާހް، ޢިލްމުވެރިން މޮޔަކޮށްފަ، އެއީ ތަންދޮރު ނޭނގޭ ބައެއް ކަމަށް ހަދާފަ، ރަސޫލާގެ އަޞްޙާބޭކަލުންނަށް ދާންދެން ހަޑި އެއްޗެހި ބުނެ، އެބޭފުޅުންގެ އިޙްތިރާމަށް ވެސް އަރައިގަންނަވަން. އިބްނި ޢައްބާސް ވެސް އެއީ އާދައިގެ މީހެކޭ، މަވެސް މި މީހެކޭ. ނަޢޫޛުބިއްލާހް. މި ލަވައިގެ މާނައިގެ އިބްނި ޢައްބާސް ރަޟިޔަﷲ ޢަންހު ލަހުވުލް ޙަދީޘްގެ މާނައަކީ މިއުޒިކޭ ވިދާޅުވެގެން، މި އަޞްޙާބު ބޭކަލުންގެ ތެރޭގަ ޚިލާފެއް ނެތްކަމެއް އެކަމަކު އަޅުގަނޑުމެންގެ ތެރޭގަ އެބައުޅޭ. އިބްނި ޢައްބާސް ދެން ބުންޏަސް މަވެސް ހަމަ ބުނެވިދާނެ. މަ މީ ކާކުތޯ؟ މި ދަރަޖަ މީ ހަގީގަތުގަވެސް މިއުޒިކުގެ ނަތީޖާ މީ. ޤުރުއާން ކިޔަވާ، މިސްކިތުގަ އިމާމުކަން ކުރާ މީހެއް ވިޔަސް، މިއުޒިކާ ލަވައެއް ވަދެއްޖެ އޭނާގެ ބުއްދި ހަލާކުވާނެ. އޭނަ މޮޔަވާނެ، އޭނައަކަށް ނޭނގޭނެ އުޅެވޭ ނޫޅެވޭ ކިޔޭ ނުކިޔޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނައަކަށް އިޚްލާޞްތެރި ޢިލްމެއް ނުވަތަ އޭނަ ދެއްވާފައިވާ ޤުރުއާނެއް ނުވަތަ އޭނަ ކުރާ ނަމާދުގެ ބަރަކާތަކުންނެއް މީހުންގެ ހިތުގަ ލޯތްބެއް ނުވަތަ އިޙްތިރާމެއް ނުލައްވާނެ. އެގޮތަކީ މީ ޝައިޠާނާގެ ޤުރުއާނާ ﷲ ގެ ޤުރުއާން މި ދޭތި އެއް ހިތެއްގަ ޖަމައެއް ނުވާނެ. އެހެންވީމާ އަޅުގަނޑުމެން ސަލާމަތްވެ ރައްކާތެރިވާން ޖެހޭނެ. ކީރިތި ޤުރުއާނާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތު. އަދި މާތް މަތިވެރި އަޞްޙާބު ބޭކަލުން އެ މާތް ރަސޫލާގެ އަރިހުން ޚާލިޞް ޢިލްމު އުނގެނިވަޑައިގެންނެވި ބޭފުޅުން. އޭގެ ފަހުން ވަޑައިގެންނެވި ތާބިޢު ތާބިޢީންނާ، ތާބިޢީންނާ ތާބިޢު ތާބިޢީން. މާތް ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ހެޔޮކަމުގެ ހެކި ދެއްވާފަވާ ތިން ގަރުނުގެ ޢިލްމުވެރިންނާ. އޭގެ ފަހުން ވަޑައިގެންނެވި އުއްމަތުގެ ހުރިހާ ފިޤުހުވެރި ޙަދީޘް ޢިލްމުގެ ބޮޑެތި ހުރިހާ އިމާމުން އިއްތިފާޤުވެ ވަޑައިގަންނަވާ ކަމެއް. މިއުޒިކަކީ ޙަރާމް އެއްޗެއް ކަމަށް، އަދި ލަވައިގެ ތެރެއިން ވެސް ނުބައި ކަންތައްތަކަށް ދަޢުވަތު ދޭ ލަވަތަކަކީ ޙަރާމް އެއްޗެއް ކަމަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑަށާ ތިޔަ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް އަދި އެންމެހާ މުސްލިމުންނަށް، އަޅުގަނޑުމެންގެ ވެރިންނާ ރައްޔިތުންނަށް، ޢާއްމު މީހުންނާ ޚާއްޞަ މީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުވެތިވެ، އެކަލާނގެއަށް ތަޤްވާވެރިވެ، އެކަލާނގެ ދީނާ މެދުގަ ދޮގު ހަދާ ނުވަތަ ބޮޑެތި ބަސްބަސް ބުނުމުން އެއްކިބާވެ، ޙަޤީޤަތް ހޯދާ ހެޔޮ ކަންތައްތަކަށް އަމުރުކޮށް ނުބައި ކަންތައްތައް ނަހީކޮށް، ރަނގަޅު ކަންތައްތަކަށް ގޮވާ އަޅުގަނޑުމެންގެ މި އުއްމަތަށް ނަފާޔާ ފައިދާ ހުރި ރަނގަޅު ޢިލްމެއް ބަޔާންކޮށްދީ ކިޔާދިނުމުގެ ހެޔޮ ތައުފީޤް ދެއްވާށި. އަޅުގަނޑުމެން އެންމެންނަކީ ލަވަޔާ މިއުޒިކާ ދުރުހެލިވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޛިކުރު، ކީރިތި ޤުރުއާން ކިޔަވާ، އެ ދަސްކޮށް، އެއާ މެދުގަ ވިސްނާ، އެއަށް ޢަމަލުކުރާ ތަޤްވާވެރި މާތް ޞާލިޙު އަޅުންކަމުގަ ލައްވާށި. އަދި ލަވަޔާ މިއުޒިކުން އަޅުގަނޑުމެންނާ އަޅުގަނޑުމެންގެ ދަރިން ސަލާމަތް ކުރައްވާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކޯފާޔާ ޢަޒާބު މި ބިންމައްޗަށް އަންނަ އިރުގަ އަޅުގަނޑުމެން އެތަނުގަ ނުތިއްބަވާ، އަދި އަޅުގަނޑުމެން ތިބޭ ތާކަށް އެ ޢަޒާބު ނުފޮނުއްވާ، އެ ޢަޒާބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މިންޖު ކުރައްވާށި. وآخر دعوانا أن الحمد لله رب العالمين.